މިހާރު ކުރިއަށް މިދާ އިވެންޓަކީ. މަގޭ ފޯނު ދައިދަން. ގެނެ، ގެނެ. ގެނެ، ގެނެ. ކޮބާ މައިކު؟ ފޯނު. ފޯނު އަނެކެތި. ދެރަ، ދެރަ ކަމެއް. ކޮބާ ކޮއްކޮމެން ހުރިހާ ކުޑަކުޑަކޮށް، ކުޑަކުޑަކޮށް ފަހަތަށް ދިނީ ބޭބެ ބުނާގޮތް ހަދާ. ބިޒީ. އާދެ، މިހާރު އަޅުގަނޑުމެން ހަދަން މި ތައްޔާރުވަނީ ފެންކުޅީގެ ހަރަކާތްތައް. ކޮބާ، ކޮބާ، ހުރިހާ ކުޑަކުދީން ޕާކު ދޮރުމައްޗަށް އަވަހަށް އާދޭ. އަވަސްކޮށްލާ، އަވަސްކޮށްލާ. ހުރިހާ ކުޑަކުދިން. އަވަހަށް އާދޭ، އަވަހަށް އާދޭ، މިކޮޅަށް އާދޭ. ކޮއްކޮމެން އަވަހަށް އާދޭ މިކޮޅަށް. ކޮބާ އަވަހަށް އާދޭ ޕާކު ދޮރުމައްޗަށް، ހުރިހާ ކުދިން ޕާކު ދޮރުމައްޗަށް. ކުލަޖަހަން ތައްޔާރުވެގެން އަވަހަށް އާދޭ. Mic testing, one, two. އޭ، ރެޑީ އޭ. ރެޑީ އޭ، މިތަނުންތަ؟ ބޭރު. ކޮބާ، ކޮބާ، މިހާރު މިއުޅެނީ އެކަން ހައްތައްޔޯ. ވަންޑެ ފައްޓަނީ. މަޑުކުރައްޗޭ. އަޑެއް ނީވޭނު. ހަރުކޮށްލާ. ގަނޑު އޮތްފައިވެ. ހުރިހާ ކުދިން ޕާކު ދޮރުމައްޗަށް. މަޑުކޮށްޗޭ، މަޑުކޮށްޗޭ. ކޮބާ، ކޮބާ، ހުރިހާ ކުޑަކުދިން އަވަހަށް އާދޭ، އަވަހަށް އާދޭ. ކޮއްކޮމެން ހުރިހާ ކުދިން އާދޭ. މިހާރު ލައިވްގަ ތައި. ދައްކާ ހުރިހާ ކަރާނީ. ޓެސްޓުކޮށްލަން މިއުޅެނީ. ކޮޅެއް ޖަހަނީ. އޯކޭ. މިހާރު އީދުގެ، މި އީދު ދުވަހުގެ ފުރަތަމަ ހަރަކާތް ކުލަ ޖެހުން، ފެން ކުލަ ޖެހުމަށް ހުރިހާ ކަންތައްތައް މިކޮޅަށް ފެށިގެން މިދިޔަ. ކުޑަކުދިންގެ ޕާކު ސަރަހައްދުގަ ފެންކުޅީގެ ހުރިހާ ހަރަކާތްތައް ކުދިބޮޑު އެންމެ ވީ އަވަހަށް މިކޮޅަށް އަންނަންވީ. މިހާރު މިތަން ފެނިގެން މިދަނީ ގިނަ ބައިވަރު، ވަރަށް ބައިވަރު ހަރަކާތްތައް މިތާ މިހިރީ. ފެންވަލި ކުޅުން، ކެޗު ކުޅުން، މި ކުޑަކުދިން ސީސޯއިން ފެންތަނަށް ފުންމާލި މި ހުރިހާ ކަންކަން މިތާ މިހިރީ. އެހެންމަ އަވަހަށް އަންނަން މި ހުރިހާ ކުދިބޮޑު އެންމެ މިކޮޅަށް އަންނަންވީ ފެންކުލައިގެ ހަރަކާތުގަ ބައިވެރިވާން. އެހެންނު؟ އަންނާނަ އަދި މި އަންނަނީ އެކޮޅަށް ގޮސް އިނގޭ. ކޮބާ، ކޮބާ، ކޮބާ؟ ކޮބާ މިތާ ބޭރު މިތަނަށް ހުރިހާ އެންމެ ކުދިބޮޑު އެންމެ އަންނަ ހަމައެކަނި ކުޑަކުދިން ހުރިހާ އެންމެ އަންނަ މިތާ އެތެރެއަށް. ކުލަ ޖަހަން. މިތާ ބޭރު އޮތީ ބެޔާ. އަވަހަށް، އަވަހަށް ވަދެ، އަވަހަށް ވަދެ، އަވަހަށް ވަދެގެން ދާނެ. އަންނާނެ އެސްކޯ. މިތާ ބޭރު ނުތިބެ އަވަހަށް އާދެ މިކޮޅަށް. މިހާރު އެހެން ވާނެ. މާނު. އަވަހަށް. މަގާރިގެ ބޮޑު 1145ގެ މިއަދުގެ ފުރަތަމަ ހަރަކާތް، ފެންކުލައިގެ ހަރަކާތް. ޒައިދާން. ޒައިދާން ލައިވް ކެމެރާތައް ކައިރި ވަރަށް އަވަސްކޮށް. ކޮބާ، ކޮބާ، ބޭރު ނުތިބާ މެތެރަށް ވައްލަން ހުރިހާ އެންމެން ހަމަ މިކަން ހުޅުލުމެއް ނަން ވަރަށް ސަޅިގޮތްދާނެ. އެންވާން. މިހާރު ހަމަ މިކަމުގަ އުޅުލީމަ ވަރަށް ސަޅިވާނެ. ބަސްނާހަނިތަ؟ ދާނު މިއޮން އައި. ދާނު. އެ ކެމެރާ، ކެމެރާ. އަހަރެން ވަރަށް ސޭފްޓީ ކެމެރާ. ކެމެރާ ހުއްޓަ ޖެހުން މަނާވާނެ. ޓިޝޫ، ޓިޝޫ، ޓިޝޫ. ބަލާލަ. ބާތު. ބާތު. މީތި ކަނެކްޓް ކޮށްފާނެ ކާކު ފޯނަކަށް. މީހުންގެ ބުރުވަބެ، ބުރުވަބެ. ކެމެރާ ބަލަ، ކެމެރާ ބަލަ، ކެމެރާ ބަލަ. ކެމެރާ ނުދާ، ކެމެރާ ނުދާ، ކެމެރާ ނުދާ. އެކަން އެނގިގެން ދޯ ކަލޭމެން މިތަނަށް އަންނަން ވާނެ. އަހަރުމެން މިތަނަށް މޭކައި އަހަރު މިތަނަށް އާއްމު ކުރަން ބުނެފި. ކެމެރާތަކެއް ނުދާ. މިއީ އެ އިޝްތިހާރުގަ މިކަލޭ ޖަހާވެނީ ކީކޭ؟ އަހަރުމެން ޖަހާ ބާރު މިކަން. ކެމެރާ ނުޖަހާ. އަޅެ ޝާފި ހާޑުވީނު. ތިޔަ ހުރިހާ އެއްޗެއް އަޅެ ބާރާ މީގެ. ތިޔަ ހުރިހާ އެއްޗެއް އަޑު ނުޖައްސާ. ސޮރީ. މިހާރު އަސްލު ހަމަ ކޮބާ ކޮބާ ހަމަ މިތާ ބޭރު ނުތިބެ ހަމަ ހުރިހާ ހަމަ ވަޑާ ވެތަރަ. ކުދި ބޮޑު އެންމެ މި ކިޔަނީ. އަކި ކުޑަކުދިން ކުދި ބޮޑު އެންމެ. ގަޔަށް ޖަހާރެ، އަހަރެންގެ ގަޔަށް ޖެހި. Mic testing, 1, 2, 3. ވަރަށް ފޯރިގަދަ، ވަރަށް ފޯރިގަދަ، ވަރަށް ފޯރިގަދަ، ވަރަށް ފޯރިގަދަ ކޮންމެ ދަނީ. ވަރަށް ފޯރިގަދަ. ސްޕީކަރަށް ބަލާތި، ސްޕީކަރަށް ބަލާތި. ސްޕީކަރު ދަރިފުޅާ މީ ސްޕީކަރު. ވަރަށް ފޯރިގަދަ ކޮށް ހުރިހާ ހަރަކާތެއް މިތަނަށް ހުރިހާ މިތަނުގަ ބާރުވެރިވެ. ސާބަސް. ފޯނު، ކެމެރާ ބިއުޓް. ކެމެރާ ބިއުޓް، ކެމެރާ. އަޅެ، މީތި ކެމެރާ ގެންދެ، އައިސީ. ކޮބާ ނުދައްކަމާ. ފެންކުޅީގެ ހަރަކާތްތައް ވަރަށް ފޯރިއާއެކު މިހާރު ހޮޓްސްޕޮޓް ކަނެކްޝަން. ކުޑަކުދިންގެ ޕާކު ސަރަހައްދުގަ މި ދަނީ ކުދި ބޮޑު އެންމެން. ޕާކު ބޭރުގަ ތިބި ކުދިން އަވަހަށް އާދެ އެތެރެއަށް އައިސް ފެންކުޅީގެ ހަރަކާތުގަ ބައިވެރިވާ. ބޭރު ފާރު ފާރު މަތި ނުތިބެ އެތެރެ ވަންނަންވީ. ކަލޭމެ ހުރިހާ މިކޮޅަށް އައިސް ތިބެ ބައިވެރިވަންވީ. މަގޭރީގެ ބޮޑު 1146. ފުރަތަމަ ފެންކުޅީގެ ހަރަކާތް. މިތާ އެއްޗެއްގެ ވީޑިއޯ ކުރޭތޯ؟ ނޭނގެ. ލުބާން، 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 ލުބާން. ލުބާން، ލުބާން، ލުބާން. ކޮބާތަ ލުބާން އޮތީ؟ ލުބާން. ޖޫސް ޕެޓީ، ޖޫސް ޕެޓީ. ކޮބާ، ކޮބާ މިއޮތީ ޖޫސް ޕެޓީ ގަހެއް އިނގޭތަ؟ ހުރިހާ ކުޑަކުދިން ބަލާން މިކޮޅު. ކޮބާ ބޭރު؟ ކެމެރާ ސާފު ކުރާނެ. ކޮބާ ޖޫސް ޕެޓީ ބޯ؟ ހަމަ ލިބޭ ޖޫސް ޕެޓީ ވެސް މިކޮޅު. ޖޫސް ޕެޓީ ބޭރު މިކޮޅުން ލިބޭ. މީ ޖޫސް ޕެޓީ ގަހެއް. ޖޫސް ޕެޓީ ގަހެއް މިހާރު މިކޮޅުގަ. މި އާދެ ކަމެއް ނޫން. ހަމަ ނޯމަލް ކަންކަން މި އޮންނަނީ. ކޮބާ ޕާކަށް ވަންނަތާ ދޮރު ކާރަށް އޮންނާނެ ޖޫސް ޕެޓީ ގަހެއް މިހާރު. ހުރިހާ ކުދިން ޖޫސް ޕެޓީ ވެސް އެއްޗެއް މިކޮޅަށް ޖައްސާލަ. ޒައިދާން، ޒައިދާން، ޒައިދާން ނޫރާ. އަޅެ، ކިހިނެއް ދެން އަހަރެން ކެމެރާ ސާފު ކުރާނީ؟ އެއަށް ކުލަ ޖެހޭ. މިތާ ދޮރުމަތި ނުތިބެ އެތެރެ ވަންނަންވީ. ސޯގައެއް ޖަހާ. ކޮބާ ޖޫސް ޕެޓީ ބޯ ހުރިހާ ކުދިން ޕާކު ވަންނަ ދޮރުގެ ކަނާތް ފަރާތު އޮންނަ ޖޫސް ޕެޓީ އަޅާ ގަހެއް. ޖޫސް ޕެޓީ އަޅާ ގަހެއް. އަޅެ، އަޅެ، މީ. މީގަ އަހަރުން އަތްލަން ޖެހޭ. ޕާކު ދޮރުގެ ކަނާތް ފަރާތުގަ ހުންނާނެ ޖޫސް ޕެޓީ އަޅާފަ ހުރި ގަހެއް. މިހާރު ހުރިހާ ކުދިން ޖޫސް ޕެޓީ ބަލާ އާދޭ. ކޮޅު އެތެރެގެ ސައިޑް. ކީކޭ ކިޔާ މީހެއް؟ އެ ގޮވާ އެބަ ކެމެރާތަކާ. ކޮޅާ ފެންޖަހާ ކުދިންވެސް މި ކެމެރާ އެއްޗިސް މިހުރި ސަރަހައްދު ކޮންމެސް ވަރަކަށް ބަލާލާތި. މި ތަންކޮޅެއް މަތިން ޖަހާރަ ބުނެބެ. ކޮބާ ބޭރުގަ ތިބި ކުދިން އަވަހަށް އެތެރެއަށް އާދޭ. ޖޫސް ޕެޓީސް ދެނީއޭ މިހާރު މި. ކުލަ ޕެކެޓް ވިއްކި ފިހާރައިން ދޭނެ. ކޮބާ މީގެ ބުލޫޓޫތު މޯޑު؟ ޝުކުރިއްޔާ. ކޮބާތަ ބުލޫޓޫތު މޯޑު؟ މޫސުން ނަލަވާނެ ދޯ. Pairing looks too long. Make sure DJI is standing on the range. DJI ތަ؟ DJI ޑްރޯން. ހަލޯ. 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 DJI އެކޭ މި ފެންނަނީ. TWS ނުފެނޭ. SWS، އޯކޭ. ފެނޭ. ލެންސު ނައްޓާ. ކުލަ ޖެހިގެން ފެން ޖެހިގެން ތެރެ ދިޔައީ. ކޮބާ ފެންކުޅި ކެމެރާތަކާ އެއްޗިސް ކޮންމެސް ވަރަކަށް ބަލާލަދޭތި. މާދަމާ ފޮޓޯ ނަގަން ހުރި މީތި ސަމާ. އަޅެ ފެން ޖެހުނީ އޭގެޔަށް. ޖެހިފަ އަހަރުންނަކަށް ނޫޅެވޭނެ ދޯ. ލެންސް ނުނައްޓާތި އޮޅޭ. ފެން ހަލާކު. 18. ލާރި ނަގާނެ. ފެންތިކި ތެރެ ވަދެއްޖެ ތިކޮ ދިޔައީ. އޭ، މި ރަނގަޅު ކޮށް. ކޮބާ ޝައުވާ ކިޔާ ކުއްޖަކު ބޯޅަމާ؟ ޝާފި، ޝާފި. ފޯނު. ކޮންމެ ޝައުފާއެއްގެ ދަރިއެއް މިހާރު މި އުޅެނީ މަންމަ ގެއްލިގެން. ކޮބާ ހުރިހާ ކުދިން މިތާ މެދަށް ނިކަން އާދެބަލަ. މިތާ މެދަށް ހުރިހާ ކުދިން، ހުރިހާ ކުދިން މިތާ މި، މި ކޯޗިތަ މި؟ ގާޖާވެ މީ މިތާ މެދަށް ހުރިހާ ކުދިން. ކޮބާ ވަރަށް އަވަސްކޮށްލައްޗޭ. ކޮބާ މިކޮޅަށް، މިކޮޅަށް. ދަރިފުޅު މިކޮޅަށް ދޭބަލަ. މިތާ އިތުރަށް. ކޮބާ، ކޮބާ، ހުރިހާ ކުދިން މިތާ މެދަށް އާދެބަލަ. އޭ ސަޅިތަ؟ އޭ ސަޅިތަ؟ އޭރުން ދެން ދެވަނަ ފަހަރަށް. އޯކޭތަ؟ އޭ އޯކޭތަ؟ ސުލައިމާން، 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 ސުލައިމާން ބައްޕަ ހޯދަނީ. ކޮބާ، ކޮބާ، ހުރިހާ ކުދިން މިތާ ހޯދާ. އީދު މުބާރަކް އަލްމާ. ޒައިދާން، ޒައިދާން، ޒައިދާން. ގާގަނޑުން އެތެރެ ހުރިހާ ކުދިން. ގާގަނޑުން އެތެރެ. އަލޫގެ މަންމައެއް ބައްޕައެއް ތިމާގެ ކުއްޖަށް ހުރިހާ ނިކަން އަވަހަށް އާދެބަލަ މިތާ ސްޕީކަރު ކައިރިއަށް. މިއަދު. ކޮބާ، ކޮބާ، ހުރިހާ ކުޑަކުދިން މިތާ، މިތާ މީނަ ގާފުޅު، ގާގަނޑުން އެތެރެ މަޑުކޮށްލާ. އަލޫކްގެ މަންމަ ބައްޕަ މި ހިސާބު އަޑުޖެހޭ ހިސާބު ހުރިހާ ނިކަން އަވަހަށް އާދެބަލަ މި ސްޕީކަރު ކައިރިއަށް. އަލޫކްގެ މަންމަ ބައްޕަ އާއިލާ ކުއްޖެއް ތިމާގެ ކުއްޖެއް ކޮއްކޮ ބޭބެ ދައްތަ ހުރިހާ. ކޮބާ، ކޮބާ، ހުރިހާ ކުދިން މިސަރ ވައްދާ. މިތާ މެދަށް ހުރިހާ ކުޑަކުދިން މިތާ މެދަށް އާދެބަލަ ވަރަށް އަވަސްކޮށް، ވަރަށް އަވަސްކޮށް. އަލޫކްގެ މަންމަ ނޫނީ ބައްޕަ ނޫނީ ދައްތަ ބޭބެ ކުއްޖަކު ހުރިހާ ވަރަށް އަވަހަށް ސްޕީކަރު ސަރަހައްދަށް. ކޮބާ، ކޮބާ، ހުރިހާ ކުދިން؟ ނަމާދޭ. އަޅޭ. ކޮބާ، ކޮބާ، ކޮބާ؟ ކޮބާ، ކޮބާ، ކޮބާ؟ މިކޮޅަށް، މިކޮޅަށް. މިކޮޅަށް، މިކޮޅަށް، މިކޮޅަށް އާދޭ، ހުރިހާ ކުދިން. ނަގާލަ، ނަގާލަ، ނަގާލަ. ފޮޓޯ ނެގޭ ކެމެރާ ދުވަސް ދުއްވާލާ. އެއްޗެއް ނުޖަހާރޭ ބުނީމަ ކެމެރާއެކޭ. ނުބަލާނަމޭ ބުނު. އެވެސް ބޮޑެތި މީހުން. އަސް މަގެ ކެމެރާ މި ހުރިހާ ކެމެރާ. މަރެންނު ކެމެރާ ގެންގުޅެން ލައިލާ. އަމީރު ލައިވްގަ. ލައިވް ސަނާއެ. ލައިވް ސަނާއެ. ޖޫސް ޕެޓީ، ޖޫސް ޕެޓީ ގޮސް މިހިރީ. ޖޫސް ޕެޓީ ގޮސް. ހުރިހާ ކުދިން ޖޫސް ޕެޓީ ބަލާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން މިހާރު ލައިވް ނިންމާލުމާ ހަމައަކަށް މި ކުލަޖެހުމުގެ ކަންތައް އަދިވެސް މި ކުޑަކުދިންގެ ޕާކު ސަރަހައްދުގަ މި ޒުވާނުންނާއެކު އަޅުގަނޑު މި މަގޭރިންގެ ބޮޑު އީދުގެ ކުލަޖެހުމުގެ ކަންތައް މިހާރު ކުރިއަށްދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާ ހިސާބުން ފެށިގެން ލައިވް ނިންމާލާން، ލައިވް ނިންމާލިޔަސް އަޅުގަނޑުމެންގެ މި ހަރަކާތް ކުރިއަށްދާނެ ވާހަކަ ހުރިހާ ބެލުންތެރިންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. މިވަގުތު ރަށުގަ ތިބި ކުދިބޮޑު ހުރިހާ އެންމެން މިހާރުވެސް ހަމަ މި ސަރަހައްދަށް އެއްވަމުން ދާންވީ. ކުލަޖެހުމުގެ ހަރަކާތާއެކު އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ޓީމާއެކު ހަމަ މަޖާކޮށްލާ ކުލަޖަހާލާ ހިތްހަމަޖައްސާލުމަށްޓަކާ މި ސަރަހައްދަށް އައިސް،